아, 내가 왜 이러지? 결국 자기가 나한테 돌아올 줄 알았어. 화영아. 화영아. 꿈이지만 달콤했는데. 화영이는 꿈속에서조차도 달콤해. 화영이 없으니까 사는 게 참 재미가 없다. 아, 짜증나. 아, 그냥 화영이한테 가보니까. 아, 짜증나. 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 왜 자꾸 이런 꿈만 꾸냐고. 아이고, 미치겠다 정말, 못 견디겠다. 아이고, 아이고 진짜. 아, 왜 이래. 사랑해, 사랑해, 사랑해. 당신 진짜 왜 이렇게 힘들어하니. 사랑해, 사랑해, 화영아. 화영아, 사랑해. 화영아. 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 이가